CPIM Belonia bwkhaste committee ni saktharmung bai koktwi salo Chutokhla bazar o CPIM ni ojama Badol Sil ni thwimani sal palaijakha. Manjakha kwcham montri okra Manik Sarkar tei CPIM ni ojama Subodh Das, Basudev Majumdar, Bijoy Tilok no khobwi tei kubun adongrok. Patimung tei kok sana thangwi CPIM ni kwcham montri okra Manik Sarkar saka, laithanai 2024 bisio kisachwk samung sitra khlainairok bai chopropjagwi butharjakmani CPIM ni ojama Badol Sil hwnwi. Koktwi salo CPIM ni ojama butharjakmani bisa pungkha. Abono rwgwino koktwi salo CPIM Belonia bwkhaste committee ni saktharmungo bini thwimani sal palaijakha hwnwi. Abo hai hwnwino teibo dal bidal koklam sai khna rwkha CPIM ni kwcham montri okra Manik Sarkar. বাদলের বিরুদ্ধে করতে পারে। তাহলে এই যে একটা নীতিগত আদর্শের ভিত্তির উপর দাঁড়িয়ে বাদল শীল গোটা ত্রিপুরার এবং দেশের পরিস্থিতি পরিমণ্ডলের মধ্যে মৌলিক গুণগত পরিবর্তন আনার যে সংগ্রাম, সেই সংগ্রামে একজন সামনের সারির নেতৃত্বদানকারী সৈনিক ছিলেন এবং ভীত সন্ত্রস্ত হয়ে তাকে এই পৃথিবীর মাটি থেকে এই কাপুরুষেরা তাকে সরিয়ে দিয়েছে। তারা মনে করছেন এই বাদল শীল বা তাদের মতো যারা মানুষকে সংগঠিত করে শোষণ অত্যাচারের বিরুদ্ধে মানুষকে সচেতন করে তোলার চেষ্টা করে, কাজেই এদেরকে যদি পৃথিবী থেকে সরিয়ে দেওয়া যায়, তাহলে বোধহয় এই আন্দোলন, এই সংগ্রাম, এই লড়াই, একে দমিয়ে দেওয়া যাবে। আর একে যদি দমিয়ে দেওয়া যায়, তাহলে লুটের যে রাজত্বটা চলছে সারা দেশে এবং ত্রিপুরায়, এটাকে তারা অব্যাহত রাখতে পারবে। এই ধারণা শক্তির লক্ষণ না, এটা শাসক দলের দুর্বলতার লক্ষণ। জনগণের শাসক দলের উপর যে অনাস্থা এবং ঘৃণা পুঞ্জীভূত হচ্ছে, যার থেকে মানুষ প্রতিবাদে সোচ্চার হওয়ার চেষ্টা করছে, সেই মানুষের এই সরকারের উপর যে আস্থাহীনতা, এই আস্থাহীনতায় ভীত সন্ত্রস্ত হয়ে মানুষের উপর বিশ্বাস হারিয়ে বিজেপি নেতৃত্ব, আরএসএস এর নেতৃত্ব, তারা এই গণতান্ত্রিক আন্দোলন, বিশেষ করে মার্ক্সবাদী কমিউনিস্ট পার্টির নেতৃস্থানীয় যারা বাদল শীলের মতো, তাদের বিরুদ্ধে এই কাপুরুষোচিত আক্রমণ, খুন, খারাপি তারা সংগঠিত করছে। আপনাদের কাছে দীর্ঘ বক্তৃতা করার জন্য আমি এখানে আসিনি, বাদল শীলের স্মৃতির প্রতি শ্রদ্ধা জানাবার জন্য এসেছি। আপনাদের কাছে যেটা বলব, আজকে বর্ষপূর্তিতে তার ছবিতে মালা, শহীদ বেদিতে ফুল ইত্যাদি দিয়ে চোখের জলে বুক ভাসিয়ে তার স্মৃতি স্মরণ করলে, তার প্রতি শ্রদ্ধা জানাবার চেষ্টা করলে এটা এক ধরনের শ্রদ্ধা হবে। কিন্তু আপনাদের কাছে আমাদের আবেদন থাকবে ভারতের কমিউনিস্ট পার্টি মার্ক্সবাদীর পক্ষ থেকে, যে অসম্পূর্ণ কাজ বাদল শীল আমাদের জন্য রেখে গেছে, শ্রেণীহীন শোষণমুক্ত একটা সমাজ ব্যবস্থা পত্তনের জন্যে, সেই ধরনের সমাজ ব্যবস্থা পত্তনের যে কাজ, সেই কাজটাকে সুসম্পন্ন করবার জন্যে আমরা যাতে আগামী দিন নিজেরা মুখ খুলে প্রতিবাদে সোচ্চার হই, ঘর থেকে বেরোই, সংগঠিত আন্দোলনে অংশগ্রহণ করি, এই যে ধারা। ব্যর্থ হতে দিচ্ছি না। দিচ্ছি না, দেব না। বাদল শীল অমর রহে। অমর রহে, অমর রহে। বাদল শীলের অসমাপ্ত কাজ সমাপ্ত করার জন্য আমাদের আপোষহীন লড়াই চলছে। চলছে, চলবে। বাদল শীলের অসমাপ্ত কাজ সমাপ্ত করার জন্য আমাদের আপোষহীন লড়াই চলছে। চলছে, চলবে। ইনকিলাব! জিন্দাবাদ! মজদুর! কমরেড, গত বছর এমন দিনে আমাদের পার্টি, ভারতের কমিউনিস্ট পার্টি মার্ক্সবাদী বিলোনিয়া মহকুমা কমিটির সদস্য এবং শ্রীরামপুর অঞ্চল কমিটির সম্পাদক কমরেড বাদল শীলকে নৃশংসভাবে, সুপরিকল্পিতভাবে খুন করেন। আমরা আজকের এই দিনে শ্রদ্ধার সঙ্গে আমরা কমরেড বাদল শীলকে স্মরণ করতে চাই। আমরা প্রথমেই Bureau Report, Chini Khorang.